องแดงอีกคือเก่าเด้อค่ะพี่น้อง สักหน่อยเลย เกลือแล้วก็ผงนัวนะคะ ค่อยๆ คนเด้อค่ะ น้องสิบอบช้ำ ค่อยๆ เบาๆ เลยค่ะ อันนี้คือขั่วเด้อค่ะ บ่แม่นทอด หั่นตะไคร้นะคะ เป็นตอนบางๆ เด้อจ้า ใส่ตะไคร้สิได้หอมตอนมันสุกเด้อจ้าพี่น้อง แล้วเฮาก็สิมาหั่นใบเตยหอมเด้อค่ะ สิเอาไปใส่ขั่วดักแด้เด้อจ้า หลังจากนั้นเฮาก็มาโยนลงหม้อเลยจ้า แล้วเฮาก็คนค่ะ ขั่วไปขั่วมาให้น้ำเกือบแห้งแล้วก็พอเด้อจ้า เพราะว่าสุกแล้วล่ะ แต่กะขั่วต่อไปอีกจักหน่อยค่ะ ให้กลิ่นตะไคร้กับใบเตยหอม มันสิได้หอมๆ เด้อจ้า ขั่วต่อไปจ้า หลังจากนั้นเฮาก็มาเตรียมผักเนาะค่ะ ที่สิใส่ก้อยดักแด้เนาะค่ะ อันนี้ก็สิเป็นหัวหอมแดงเด้อจ้า ซอยหัวหอมแดงค่ะ ซอยไปซอยมาเกือบสิซอยมือเจ้าของค่ะ คิดว่าเจ้าของถนัด จริงๆ แล้วบ่แม่นเด้อค่ะ เกือบสิซอยมือเจ้าของหลายเทื่อเติบแล้ว เกือบสิได้เอาไปใส่ก้อยดักแด้แล้ว อันนี้สิเป็นต้นหอมเด้อค่ะ ถนัดแล้ว ตอนนี้เฮ็ดกับข้าวเริ่มเก่งแล้วค่ะ เมนูนี้ก็สิเป็นอีกเมนูหนึ่งเนาะค่ะ ที่เฮ็ดง่ายและก็แซ่บเด้อจ้า อันนี้สิเป็นต้นหอมผักชีเด้อค่ะ อันนี้สิเป็นผักชีใบเลื่อยค่ะ อันนี้สิเป็นอิหยัง ใบมะกรูดค่ะ ใส่ใบมะกรูดซอยนะคะ จะได้หอมๆ อันนี้ก็สิเป็นพริกชี้ฟ้าเด้อค่ะ เฮาก็ซอยบางๆ คือกันค่ะพี่น้อง จับมีดอิโต้โฮโปขึ้นมาคือเก่าค่ะ หั่นผักซอยผักค่ะ อันนี้สิเป็นบักม่วง บักม่วงน้ำดอกไม้เด้อค่ะ หลังจากที่เฮาเตรียมผักเรียบร้อยแล้ว เฮาก็มาปรุงเลยเนาะค่ะ ใส่ปลาร้า ใส่ผงนัวนิดหน่อย ใส่น้ำปลาเด้อค่ะ พริกป่น ข้าวคั่วค่ะ หลังจากนั้นเฮาก็โคเล โคเล โคเลให้มันเข้ากันเด้อค่ะ แล้วก็ซิมเบิ่งค่ะพี่น้อง ใส่บักม่วงลงไปเด้อจ้า โรยด้วยพริกชี้ฟ้า ตามด้วยผักหอมชี ตามด้วยอิหยังก็ ผักอันนี้แหม ใบมะกรูด ลืม จำบ่ได้ ตามด้วยหอมแดงเด้อค่ะพี่น้อง หลังจากนั้นเฮาก็คนให้เข้ากันอีกรอบหนึ่งเด้อค่ะ โคเล โคเล โคเลไป โคเลมาค่ะ แล้วก็ซิมเบิ่งเด้อค่ะ แต่ว่าแซ่บแล้วล่ะ บ่ต้องปรุงอิหยังหลายดอก เพราะว่าตอนขั่วก็ใส่แล้วเนาะค่ะ พร้อมเสิร์ฟเด้อค่ะ ก้อยดักแด้ดักไก่เด้อค่ะ มาเด้อจ้าพี่น้อง แซ่บๆ นำกันจ้า อันนี้ก็สิเป็นขั่วเนาะค่ะ เพราะว่าบ่ได้ก้อยเบิด แบ่งครึ่งหนึ่งไปก้อยค่ะ มาเด้อจ้า กินข้าวแลงนำกันจ้า แซ่บๆ นำกันเด้อจ้าพี่น้อง สิมีปลาทูหนังงอคอหักเด้อค่ะ ก็มีไข่ต้ม